నిజానికి ప్రేమ ఉన్న చోటే భయం కూడా ఉంటుంది. నేను ఆ ప్రపంచంలో దానికి కారణం మాత్రం నువ్వే. అందరూ అంటుంటారు, ఎంతో అదృష్టం చేసుకుంటే కానీ ఏంజల్స్ కూతుల రూపంలో పుడతారు అని. యాజ్ పర్ ఏ చేంజ్, కొన్నిసార్లు ఏంజల్స్ మన జీవితంలోకి అలా నడుచుకుంటూ వచ్చేస్తారు, నీలాగనమాట. ఐ లవ్ యూ షబీ, ఐ లవ్ యూ సో మచ్ విత్ రెస్ట్ ఆఫ్ మై లైఫ్. ఐ లవ్ యూ.